另外，在美国这边呢，疫情是持续的飙升，死亡人数突破了7000人。3号一天之内就有1432个死亡病例，有人一下子失去了3位家族成员，也有公车司机之前才刚刚抱怨完有乘客在自己的车上猛咳嗽，他本人就染病去世了。美国感染人数继续保持世界之最，已经逼近有30万人，也有越来越多悲伤的故事浮上台面。 底特律公车司机杰森3月下旬在网络上贴了一段自白，抱怨一名50、60岁的女性乘客在车上咳嗽。For you to get on the bus and stand on the bus and cough several times without covering up your mouth, and you know that we in the middle of a pandemic, that lets me know that some folks don't care. 4天之后，杰森确诊，4月1号不幸病逝。 底特律司机工会有530名驾驶，另外有7名司机确诊，100名驾驶居家隔离。公车司机因此有人请假或罢工。俄亥俄州这家人因为新冠病毒失去了3个成员。3月初家族聚会之后，大家长老夫妇跟1个儿子染病去世。We can't grieve the proper way because we can't have a funeral. We can't have that closure. My mother and I are still in quarantine. 纽约州长岛一所中学的助理校长鲁文杰3月底去世，年仅42岁，原本身体硬朗。鲁文杰热爱教学，还是学校的棒球教练，深受学生爱戴。Thanks for being the most amazing husband, and for making me feel cherished and loved every single day. 妻子在医护人员的协助下，透过社群媒体陪伴鲁文杰到最后一刻。他跟3个小孩面对的巨变，正发生在无数美国人身上。综合报道。